నమస్కారం. ఈరోజు మనం అందరికీ బాగా తెలిసిన జలుబు, దగ్గు లాంటి వాటికి వెల్లుల్లిని ఎలా వాడొచ్చో చూద్దాం. మన దగ్గర కొన్ని ఇంటి చిట్కాల జాబితా ఉంది. వీటినొకసారి వివరంగా చూద్దాం. వంటగదిలో ఉండే వెల్లుల్లితో ఇవి ఎంతవరకు పనిచేస్తాయో, ఎంత ఉపయోగమో తెలుసుకోవడమే మన ఈనాటి విశ్లేషణ ముఖ్య ఉద్దేశ్యం. సరే, మొదటిదానితో మొదలుపెట్టుదామా? చాలా సూటిగా ఉందిది. రోజూ ఉదయాన్నే ఖాళీ కడుపుతో ఒక పచ్చి వెల్లుల్లి రెబ్బ తింటే జలుబు రాకుండా ఉంటుందట. నివారణలాగా అనిపిస్తుంది కదా? అవును. ఇక్కడ ఆసక్తికరమైన విషయం ఏంటంటే రోగనిరోధక శక్తిని పెంచడంలో వెల్లుల్లి పాత్ర ఉందని ఈ మూలం చాలా స్పష్టంగా చెప్తోంది. అంటే రెగ్యులర్గా తీసుకోవడం వల్ల ఇమ్యూనిటీ సిస్టమ్ బలపడుతుంది అని. అవునా? తద్వారా జలుబు లాంటివి రాకుండా ఉంటాయని సూచిస్తున్నట్లుంది. ఇది కేవలం లక్షణాలు తగ్గించడమే కాదు, అంటే మూలం మీద పనిచేసే ప్రయత్నంలా ఉంది. అంటే కేవలం పచ్చిగా తినడమేనా, లేకపోతే వేరే వాటితో కలిపి కూడా వాడొచ్చా? ఎందుకంటే దగ్గు తగ్గడానికి తేనెతో కలిపిన వెల్లుల్లి ముక్కలు తినమని, అలాగే జలుబు, దగ్గు తగ్గడానికి వెల్లుల్లి రసం, నిమ్మరసం కలిపి తాగమని కూడా ఇక్కడ కొన్ని చిట్కాలున్నాయి. ఈ కలయికల వెనుక ఏదైనా ప్రత్యేక కారణం ఉంటుందా? తేనె, నిమ్మరసం కలవడం వల్ల అదనపు లాభమేమైనా? మంచి ప్రశ్న అడిగారు. ఈ మూలంలో అంత వివరంగా చెప్పలేదు, కానీ సాధారణంగా మనకు తెలిసిన విషయమే. తేనె గొంతుకు కొంచెం రిలీఫ్ ఇస్తుంది, నిమ్మరసంలో విటమిన్ సి ఉంటుంది కదా. అవును. కాబట్టి వెల్లుల్లి గుణాలతో పాటు ఈ పదార్థాల కలయిక వల్ల వచ్చే అదనపు లాభాలను కూడా ఈ చిట్కాలు ఉద్దేశించి ఉండవచ్చు. అంటే ఒకటి కంటే ఎక్కువ మార్గాల్లో సమస్యను ఎదుర్కోవడానికి ప్రయత్నించడం అన్నమాట. ఓ, అర్థమైంది. అంటే లోపలి నుండి పనిచేయడమే కాకుండా బయట నుండి కూడా ఉపయోగించొచ్చన్నమాట. వెల్లుల్లి నూనెతో ఛాతీకి మర్దన చేస్తే శ్వాస తేలిక పడుతుందని, అలాగే ముక్కు దెబ్బడ తగ్గడానికి వెల్లుల్లి వేసిన నీటితో ఆవిరిపట్టమని కూడా ఉంది. వెల్లుల్లి నూనెతో మర్దనా? అదా, ఇది కాస్త కొత్తగా ఉందే. నిజమే. దీన్ని కొంచెం పెద్ద చిత్రంలో చూస్తే ఈ బయట పూత పద్ధతులున్నాయి గదా, అంటే మర్దన, ఆవిరిపట్టడం లాంటివి, ఇవి తక్షణ లక్షణాల నుండి రిలీఫ్ ఇవ్వడంపై ఎక్కువ ఫోకస్ చేస్తున్నాయని అనిపిస్తుంది. అవును అవును. ఉదాహరణకు ఆవిరితో ముక్కు తెరుచుకోవడం, మర్దన వల్ల ఛాతీలో కొంచెం తేలిగ్గా అనిపించడం, ఇలాంటివి. ఒకవైపు పచ్చి వెల్లుల్లి ఇమ్యూనిటీ మీద లాంగ్ టర్మ్లో పనిచేస్తే, మరోవైపు ఈ పద్ధతులు తక్షణ ఉపశమనం కోసం అన్నట్లు ఈ చిట్కాలు సూచిస్తున్నాయి. ఆహా, అంటే లాంగ్ టర్మ్ నివారణ, వెంటనే రిలీఫ్, రెండిటికీ మార్గాలున్నాయన్నమాట. బావుంది. ఇంకా వెల్లుల్లిని సూప్ రూపంలో తాగొచ్చని, టీలాగా చేసుకోవచ్చని, చివరికి రాత్రి పడుకునే ముందు వెల్లుల్లి కలిపిన వేడిపాలు తాగమని కూడా ఉంది, గొంతు సమస్యలకట. వెల్లుల్లిపాలు రాత్రిపూట తాగడమా? ఇది నేనెప్పుడూ వినలేదు. నిజంగా గొంతు నొప్పి తగ్గుతుందా దీనివల్ల? ఈ మూలమైతే గొంతు సమస్యలకు ఇది పనిచేస్తుందని సూచిస్తుంది. పాలు గొంతుకు కొంచెం మృదుత్వాన్నివ్వచ్చు, వెల్లుల్లి దాని యాంటీ ఇన్ఫ్లమేటరీ గుణాలను చూపించవచ్చు. ఏమో. అయితే ఇక్కడ మనం గమనించాల్సిన ఇంకో ముఖ్యమైన విషయమేంటంటే, ఈ చిట్కాలన్నీ పనిచెయ్యాలి అంటే రెగ్యులర్గా పాటించటం అవసరం అని కూడా ఈ మూలం పదే పదే చెప్తోంది. ఓ, అంటే కన్సిస్టెన్సీ ముఖ్యమన్నమాట. అవును. వారానికి కనీసం 3 సార్లు ఈ చిట్కాలు పాటిస్తే జలుబు, దగ్గు దరిచేరవనే ఒక సూచన కూడా ఉంది. నిజమే. ఈ ఇంటి చిట్కాలతో మంచి ఫలితాలు రావాలంటే నిలకడ ఎంత కీలకమో ఇది నొక్కి చెప్తున్నట్లుంది కదా. అవును, అది నిజమే. కాబట్టి మొత్తం మీద మనం చూసిన సమాచారం ప్రకారం వెల్లుల్లిని చాలా రకాలుగా పచ్చిగా తినడం, తేనె నిమ్మరసంతో కలిపి, బయట పోతగా సూప్, టీ, పాల రూపంలో వాడటం ద్వారా జలుబు, దగ్గు లక్షణాలను తగ్గించుకోవచ్చు, నివారించొచ్చని ఈ మూలం గట్టిగా సూచిస్తోంది. ఇది దాదాపు ప్రతి ఇంట్లోనూ దొరికే ఒక సులభమైన, సహజమైన పరిష్కారంలా కనిపిస్తోంది. ముగింపుగా ఒక ఆలోచన చెప్పాలనుకుంటున్నాను. కేవలం జలుబు, దగ్గు వచ్చినప్పుడు వాడే మందులా కాకుండా, ముఖ్యంగా చలికాలంలో వెల్లుల్ని మన రోజువారీ ఆహారంలో ఒక భాగంగా చేసుకోవాలని కూడా ఈ మూలం పరోక్షంగా సూచిస్తున్నట్లు అనిపిస్తోంది. హాహా. అంటే వెల్లుల్లిని కేవలం అనారోగ్యానికి మందుగా కాకుండా ఆరోగ్యాన్ని కాపాడుకునే ఆహార భాగంగా చూడొచ్చని, బహుశా ఇదే దీర్ఘకాలిక ఆరోగ్యానికి మరింత మేలు చేస్తుందేమో. ఆలోచించాల్సిన విషయం.